హలో ఎవ్రీవన్, యూఆర్ వాచింగ్ త్రీ మంకీస్ ఛానల్. వెల్కమ్ టు టిప్ సిరీస్. ఈరోజు టిప్స్ ఏంటో చూద్దాం. టిప్ నెంబర్ 1, ప్రతి కలర్ కి ఒక ప్రత్యేకత ఉంది. అదేవిధంగా ఎల్లో కలర్ కూడా ఒక ప్రత్యేకత ఉంది. ఈ ఎల్లో కలర్ అనేది మన సరౌండింగ్స్ లో ఉన్నట్లయితే మన మైండ్ అనేది చాలా ఫోకస్డ్ గా ఉంటుంది. అయితే దీనికి ఒక రీజన్ ఉంది. ఈ ఎల్లో అనేది మన బాడీలో మెలటోనిన్ అనే ఒక హార్మోన్ యొక్క ఉత్పత్తిని తగ్గిస్తుంది. అయితే ఈ మెలటోనిన్ అనేది మన బాడీలో ఏ విధంగా యూజ్ అవుతుంది? మనకు నిద్ర కలిగించే హార్మోనే మెలటోనిన్. ఈ మెలటోనిన్ వల్ల మనకు నిద్ర అనేది వస్తుంది. సో ఎప్పుడైనా మనం ఈ స్లీపీగా ఉన్నప్పుడు మన చుట్టుపక్కల ఎల్లో కలర్ ఉన్నట్లయితే మన మైండ్ అనేది చాలా ఫోకస్డ్ గా ఉంటుంది. టిప్ నెంబర్ 2, మనకి కాఫ్ వచ్చినప్పుడు కాఫ్ సిరప్ అనేది తీసుకుంటూ ఉంటాం. కానీ కాఫ్ సిరప్ తో పోలిస్తే పైనాపిల్లో 5 times ఎఫెక్టివ్ గా వర్క్ అవుతుంది. ఎందుకంటే ఈ పైనాపిల్లో బ్రోమోలిన్ అనే ఒక ఎంజైమ్ ఉంది. ఈ ఎంజైమ్ అనేది యాంటీ ఇన్ఫ్లమేటరీగా వర్క్ అవుతుంది. అంటే ఏంటంటే ఈ పైనాపిల్ జ్యూస్ కి ఇన్ఫెక్షన్స్ తో ఫైట్ చేసే శక్తి ఉంది. అదేవిధంగా బ్యాక్టీరియాని కిల్ చేసే శక్తి కూడా దీనికి ఉంది. మనకి కోల్డ్ చేసినప్పుడు ఈ కోల్డ్ వల్ల వచ్చేటువంటి కాఫ్ అనేది రాకుండా చాలా బాగా యూజ్ అవుతుంది. సో ఎప్పుడైనా మీకు కోల్డ్ చేసినప్పుడు ఈ పైనాపిల్ ని ట్రై చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ.